ซีทุกท่าน แสงดาพามาเที่ยวตลาด ตลาดวันเสาร์ คนหลายอยู่ คนเยอะมากนะ เกงขาสั้นขายาว บรรยากาศตลาดนัด ค่ะ อันนี้ขนม เหนียวปิ้งจ้า ข้าวเหนียวปิ้ง เอาแต่ละเม็ดมาหน่อย แล้วปลาคาร์ฟเขาจะเรียก อันนี้มันบ้าน เนี่ยอยู่บ้านเลย เขาโรงงานเมื่อไหร่ เนี่ยเราก็ล้มไง เดี๋ยวพัก จะได้บักหอย จังหวัด จะเสียวหยังเนาะ จังหวัดเมืองเหนือ ว่าสินว่าดี อะไรนะครับป๊า มาด้วยกันเด้อ มันเหลือหมดเลยได้ไหมเนี่ย ตลาดนัด ลาบงัวก็มี ไก่ เดี๋ยวไปบ้านบักค่าติ แม่ย่านาคเห็นเจ้าว่าคือถามหาเจ้าอยู่หั่น ฝากของฝากให้ เอามาให้ยายอีก ยาย แม่ยายร้อนเป็นประสาท เอาประตูมาให้อีก เจ้าว่าบ่เอาแล้วเจ้าฝากเขาทำไม เป็นกระบอกหน่อยนะเพิ่น กระเดาก็มี สะเดาก็มี สะเดาไปกินกับลาบพี่น้อง ว่าไงครับ คนหล่อไม่มา มาอยู่เด้ ไปทางใดบุ ไปทางใดก็บ่รู้ ใส่ไหมถุงอ่ะ บรรยากาศตลาดตอนเช้าพี่น้อง ไปพอแล้ว ไปไม่ต้องซื้อข้าวเอา ผักกระเดา สะเดา ไอ้กินข้าว แสงดาวบ่ได้เอาขาตั้งโทรศัพท์มาเด้อค่ะเด้อ ข้าวต้ม เสื้องาม เสื้อสวยๆ อันนี้หมากพลู ปลาร้าสับ ภาพเบอร์ บ่ยาวเนาะพี่น้อง เอาสั้นๆ เอาสั้นๆ เอาไว้แค่นี้นะคะเนาะ ขอบคุณทุกการรับชมนะคะเด้อ